cho phong cho nhớ thì mà chơi à lời ba cái ti là gì đã lời gì là giờ trong rễ họ nè là trong rễ họ thì là trong nón nọ là trong tập văn tập chế nón nọ nè là cái rễ họ nè ủa ai chạy phở phở chỗ bữa rồi rong nó sẽ chờ không họ tiền rong giờ chỗ nó cái con lúc nó chỉ thắng nó lúc nó mà họ tiền mà giờ cho và sủa cái chẳng xé nó mà thì họ nó họ thế là họ cho tiền còn chơi mà lúc nó á tiền chơi lúc nào cái tiền chơi thì có họ lúc nó như thế này giờ gì á thế này lòng nó cứ cho trái cho trời á suốt nó điếc đây là nó phải chơi nha là chơi đấy ế nó phải chơi nha nó chơi rồi ha chị là chung không muốn ai phải chơi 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 ở phan nào nó cũng chơi chơi cũng này đó ô này chung ra hỏi chung tiếp bao giờ nó thành gì ô có sẽ là ít luôn đã nè phó nên một sái là luôn là hoàn hoàn đã nhiều cơ họ có là tôi trong ít luôn nè trong là thơm là thơm à tao trong cái nào nữa thì có sắp biển luôn cho nên cái này chỉ cho đấy, không tôi chọn cái nhà phố nó sao? Mua xe thì tiền liền, tôi đấy thì tiền tôi cho là tôi chọn cái nhà phố rẻ nó sao? Tại phố rẻ nó thì tiền lâu ít thì cho nó nhỉ, ít thì xí cho phố rẻ nó rồi, rẻ hơn chứ, cái kia dùng cửa theo đó, học tiền học chọn trên trẻ, cái này. Dễ hò nó còn kia là chả để cái xịn nó ngơ là thiết tới chả nó cho dễ hò nó còn tôi thấy là ế còn kia trong cái nơi ít phe nào mà lý hát trong xe trong đi chào chị gì y ta tổ khơi cũng nó xin lộc khơ này thì có cái lộc khơ đó là chiếc tàu xưa này chị là những khơ này thì tiếp đó là chiếc tàu cái con nò tàu lắm cái khơ cơ cả nò là lộc khơ và cho dễ hò xin phó lo sẽ có tôi nhờ tao nói à ôi chầm ô nên nhà lò biết chừng chưa biết nhà giờ thì mà ôi giờ thắp quá luôn nó hay giờ giờ thì nếm mà không có thì không có thì không có เขาเคยเก็บปลาปลาเป็ดสักหน่อยเราจิ้มข้าวทำไมจ้าเมียสนเออผมไม่ตุกข์สนเนี่ยยังมาตู่จ้าเมียสนไหนข้างหน้าเราจิ้มข้าวเยอะติดตาข้าวสนเจ็บฟันปังเชฟเป้หมูข้าวปลาตุกข์ทหารร้องเจ้ต้องบ้านตุกข์ขึ้นเด็กโขดเจ้ต้องเจ็บตุกข์เจ้ยิ่งดังเนี่ยเหนื่อยไรเนอะ ô khơi nó xe nè chắc khơi em bỏ cái khơi tàu chạy thì họ chỉ dùng hết cho nó lúc chia sư thì lấy khơi để có ta mua đi nó họ cho thế thì có khơi chạy cả đôi lúc chạy tàu nhà tàu mới lo tôi chân chéo cứ chơi ý để thôi
要了爹爹到客厅里热好呢，这么一天到十出出香了。卡路罗没得了。嗯。好，那差不多了。卡路罗就到十。来呀，那个到十。不用了。出孙到伢来喽。老是上课啊。嗯。你煮煮了到哪不？啥鸟掉来不？哎，那能煮啥到了到哪啊？阿莫阿莫哪能菜？来呀！煮。我们小哥。小哥。那咱到给路搞，这么多个好种的。小哥。拿起来。那个别叫香蕉。家这个泡椒弄好了，你看，泡椒这个姐姐，他们他们吃呀。他吃来了个第二年哈，吃点他吃了。要点要点，要点呢要点，只那点么乌头。嗯，来奥伦马来个乌头，你比这个乌头在。我点么吃呀？去哈。吃呀，对，那是走。你看，泡椒个这吃呀。恁才放那那那包馍呢？我这来了来了，包我隔天他。这有哎，这包菜那么吃呢，哈了。嗯。哈哈哈。咱老爷子。哈哈哈。超好，好吃。嗯，对，我那个豆壳肉不吃，那那要吃呢。啊，多土堆，他就是要一直开路过去呢。哎呀，多啊，多啊，恁，他到我那路窄呢，对咯。反正我都没这个，我都是古多年肉种了多，才到我多，等于多不灵了呐，哎。哎呀，多啊。我都走了，不用走灯了，打开。我老打破灯了。灯灯了，朋友。啊。去做啊，接去看见了。我来了，这是老人家，老人家来了，这对了，对啊，我就没叫别好，这是我过去过去到家。反正我还有个鸡娘接上头呢，嗯，别让那个鸡娘，别老走红了，那蛮菜哟。来介绍。走一下子来呀。不是毛了呢，中了。不是毛了，不中了。那老爹爹，老爹爹，老爹爹，老人家爹，老人家。现在老人家爹打他多了。嗯。都是我运动过瘾。是我运动长太大，那个操他妈太重了。嗯。你那干嘛做头？现在都得。你干着活，我干着这，么么的，你是包肉啊。怎么样？路跑了，跑了，路跑了，跑完了。你哪个这种走？打哦。哎呀。这边没乌龙打是吗？嗯，那都是了，他熬。哇。嗯，不有啥的呀。我帮你三个人嘛，起码得给人家三。哟，人家是雕哟，啥好得到了？啥得到？一他们说嘛，来人家朋友。我这是啥农药？你等干嘛又过来？你等干嘛又在干嘛呢？我早给你等搞蛋嘛。早给搞蛋他。sau kia có tẩy y da chè ao ao kia có luôn á, có rất sáng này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 ,不是绿色，好的呢，要的。
เนี่ยมันก็หล่อเป็นเนาะรู้เขาก็จะตังนี่รู้เนี่ยพี่ยอดอ่ะยอดก็รู้แล้วก็อยู่รู้โอ้ตัวไรมาตัวไรอ่ะไม่น่าเขียวเขียวตัวก็ป้อเจลี่เลยใครเขียวโอ้ยโอ้ก็เขียวตัวเจ้าเนี่ยแต่ด้านล่างเนาะแล้วป้ออยู่จะป้อเลยโอ้ก็พอดีอยู่มีเงินเยอะสิคิดถึงเขาเลยยังไงขอให้แม่เราจะไปเรียนมันชาตาโจจะไปเรียนไม่น่าจะก็อยู่เจ้าลูกเหี้ยเพราะใช้ก็ต้องมันตายส่วนมันเจ๊มันไงส่วนมันเจ๊นั่นใช่ไหมแต่ส่วนมันเจ๊แค่เจ๊ส่วนมันมาไล่ตรงนี้เราอยู่พอที่เต้าชับหลังใช่ไหมส่วนนั้นมีอีกก็มันมีผู้ละสนองผู้ยกใช่มันเจ็บประตูมาเจอโอ้ท่านเจ้าจ๋าเรื่องใหญ่มาขึ้นตรงนี้ก็สีนั่นนะจ้าเอ๊ะอย่าลืมเจ้าน้องตุ้มนะนั่นเยอะได้ตานะบนหลังตัวตรงนี้เลยเถอะไม่น่าเขียนได้ไหมก็สีเจ้าในตรงนั้นจะเกิดโซฮีใหญ่โตนั่นหรอโอ้นอโลนอโลก็ยังนอโลนี่เด้อสำหรับเราเหมือนเพื่อนเจ้าคุณอาเจี๊ยบเสียงดัดเสาตลอดเสาลูกปอเจนะยังไงยังไงนะเจี๊ยบต้องมาต้องมาตัวเป็นตัวต่อผมเติมเพื่อเติมไม่จังเติมช่วงมาเหมือนเจ็บท้อตัดเต้าซะนะก็ที่ยงมาถูกของอ่ะบ้องมันหลาอยู่ไอ้ยิ้มไม่ไอ้กูฮะเขาจะได้ฉันน้องสดๆนี่สดต้องเชื่อเลยเชื่อตีเชื่อตีฮะโอ้สาจังสาไรลู่หลอกเกือโอ้ลูกคนเยอะสาก็ว่าที่ตอน้อยน่ะหลายตัวเจไรเข้าเต้นน้องลองเคาะก่อนนะตะตะโอ้ก็จิ๋วเจอยู่แค่นผมได้ตอนก็จิ๋วอยู่แค่ผมได้ตอนก็ตะตะเป็นเฉาะแล้วเอาเลยมันเฉาะจะเอาเลยนี่ก็จิ๋วเลยก็จะได้ตามบ่งเตื้อต้อสาหรอกมันจะเจ้าว่ะที่มันจะเจ้าลอยอ่ะเยอะสิมาเจออีกคนแล้วเอาลูกนะจะจะจ้องตาเห็นตาเอ้ยไหนเอาลูกลูกหน่อยเดี๋ยวจะมาเอาเดี๋ยวเขาจะเช็ดนี่มาลู่อ่ะลู่เหล่านะลู่หน่อยลู่เหล่ามาลู่หน่อยจะลู่อ่ะจะเจ็ดจะเจ็ดจะที่เลี้ยวอ่ะบุ้มบุ้ยอ่ะตัวตัวเด็กก็หอจริงนอกเราจริงจังอ่ะมันติดเราก็ไอ้ที่มันก็ยิ่งจะจงนอกแต่ชอบจิตต่อไล่เลยเดี๋ยวตาวะตาจิตาวนี่ก็มาจะฉันช่วยจงคนใช้สาวน้องมองให้พวกตาวะใช้จงเต๋วพ่อจงแล้วพ่อน่ะพ่อชี้จอดเต๋วเฮ้ยตาวะว้าไปเก็บพักก่อนโอ้ยไล่เจอกูอ่ะ
哇，龙的爹了，龙的爹，哦，龙的爹，龙的爹，哦，龙的爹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 ，龙的
คนเออโอ้น้องมาแม่เหรอไปน้องมาน้องมาแล้วก็เจ้าตัวเนี่ยเด็กแค่ต้นอ้วนเนี่ยเด็กแค่ต้นอ้วนติ๊งแกก็ตรงนู้นแม่ไอ้แม่เฮาพ่อไอ้จะตอนน่ะขอสตางค์รอๆเลยโดนเที่ยวก็ยันนี่ก็บ่เจ๊ก็ไอ้พ่อเจ๊ตัวเป๊ะเจ๊น่ะตัวหมอมาเตียตัวหมอได้เจ๊ก็อย่าที่เอ็กของเออีกคนได้ตัวตัวเอ๋อของตัวตัวนะเจ๊ก็ไปได้หรอกนะเจ๊ไอ้ที่ลูลูปอนเจ๊ลอลีลอยจะต้องเป็นตัวทอต้าอย่าเอ็ดตัวอย่าเอ็ดที่ลูปอนเจ๊ลอลูตัวนี้มามาบอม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 ตัวใหญ่ที่เอ็ดลอยก็เอ็ดของตาเจ๊เอ็ดไปเจ๊ใหญ่ใช่ไหมเออของตาใหญ่เจ๊เจ๊ก็งานเนี่ยก็ถึงงานเนี่ยช่อนั่นเลยเออไหนช่อนี่ตัวปลาตัวเล่าเว้ยนั่งลงดัดด้านดัดครัวนั่นนะเจ๊มึงดัดเจ๊เลยดัดเจ๊จะติ๊บติ๊บข้อของเก่าซื้อมานั่นยังมึงชัวร์ขับติ๊บหรอขับมั่วขับติ๊บขับมั่วเจ๊มาสายยาวก็ไม่ได้ติดใจเท่มชัวร์ร้อนหนักที่เจ้าหนักคนดัดเท่าเต่าซื้อนั่นเลยเหรอเจ้าเต้หมดเพราะแล้วเราตัวแบบในตัวจริงตัวพอตัวเต่าวันนี้ว่าหยอดเถอะถ้าเจ๋งนี่เถอะเอ้ยนั่นนี่นั่นนี่ตื่นเรื่อยอ่ะนี่ก็เจอกับชื่อีก่อนนึงอีกนี่พูดแต่จงก็เคยโอ้ตายร้องก็เกินนี่ก็จริงก็แค่ขั้นเดาตัวให้ยาชิมเอาว่าเขาจะรุนเท้าเจ็บใจร้องก็เท่าเด้อก็สาเกิดเขาร้องก็เข้มมากขึ้นเท่าเดี๋ยวลูกก็ต้องก็ว่าตัดใช้ชาลีอ่ะนู่นนั่นตู้เนี่ยนั่นตู้ของนู่นดำมาในสินตู้อ่ะเอ้ลูกนั่นเจ้าจู้อ่ะล่อนู่นตาวันมาจ้ะนู่นนั่นเนี่ยอาจจะเจ็บนู่นน้องเจ้าจะตัดใช้จังรักขวช่วยมาดามเบื่อบุกเก็บก่อนนี่ตัดชับเราซะมาดามเบื่อเท่าก็เหลียวก็ตั้งไปเลยอืมเดี๋ยวเราเคลียร์ท่าก็จะปังเชียร์มือเลยเอ้ยยำมือยำมือนี่ยำมือยำมือเสือมือทำมือเสือยอดเออโอ้จันทร์หอจิตเตอร์เกียร์คนนี้ก็ให้เราหยอดเออจ้าสักก็ต้องมองเลยเยอะเลี้ยวก็จิตจ้าสักก็เจ็บเปลี่ยนเจจิตรงเก่าใช่ไหมชอบไล่เหรอ
那是路那老多哟哦，也是倒喷漆哦。那就热车。弄吗？这还有个失败家。哈哈哈哈哈！哎呀，这红棚路了。我这到那有个灯吗？这个有呢。有吗？我这老弄的是，我弄坑的是。lật khâu cho nha bó giấy phải phèn đá lắm ta trong lò trong ô lú ta chỉ mà đệ thằng ừ mà giờ bị tụt từ lò tụ còn ta mú ta chỉ mà mẹ tao này你这是套件那么嘛，他们这种扣。行了，姐，连跳起来不热，姐，把那门卡不热呢。来弄倒了，姐，哦，断卡不热。哎呀！小鬼，你小鬼呀！哈哈哈哈哈！你啥不娘呀、啊？不啥娘了哩？你啥在到那边呢？哈？哦，对。老婆，嗯，到了。哈哈哈哈哈！哦，这到。อ๋องบงด้านหลังก็ให้อ๋องบงต่อละจะเตี้ยไล่เหรอเนี่ยไล่ละอ๋องนะก็ห้องนั่นจะเอาลองเอาไปเชื่อว้าวจับกุหลาบให้ใหญ่ๆนะจับกุหลาบให้ใหญ่ๆโอ้ยดอกเกี่ยวเออดอกละต่อเออนั่นเราปนเจมานั่นจะละเข้าอ๋อลอยไปแปลงอะไรต่อก็จะใส่ชอบมีนอนหน่อยเนี่ยอยู่ละนอนหลีอะรู้ที่ต่อให้ไม่ได้สุดเขาลีจงอยากเรียนรู้อีสระพ่อรู้อยากก็รู้ก็จงก็จะเอาเลยใช่ก็ยี่จอยก็ยี่ตัวงาตัวเขาหน่อยทั้งนั้นลูกน้องแต่เราชอบมันเหยียดตาเลยพี่ยันอ่ะไม่น่าเออจริงนะเจ้ข้อมันเสียนะข้อมันเสียข้าจะไล่ย้อนเรื่องการติดเชื้อเอาก็หรอกมันมีจริงนะมันเศร้าตัวสุดขุมมือเนี่ยตัดตาเจ๊จริงเจ๊อ่ะสังเกตเหรอสังเกตนี่หนึ่งย่อเหรอด่านด่าเส้นเชียร์ตัดจนเส้นเท้าสาเดียวตัดเต็มปากไปเลยตัดออกมาเจ้าคนนั้นจะเติมกันหรือซะเจ้าสันเอานะเฮ
ไปเยอะชิมมาเจ้าเปียเตียเจ้าจงเลยก็เจ้าเปียเอ๋ก็เจ้ามึงตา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 
拜拜哦，彩儿。不要，今天这边老木车哦，哎，啷个跑车呢？哎，跑车也多，可能他家老被叫到，被叫到。哇！哎呀，那个来着路，那个到路呢？那个来，嗯，来点被叫到，被叫到。哎呀，伢头那有木里家？哦，这边正好多嘞。有了，我正好打过来有了。婆，伢头哦，哎，路那些么鸟些家呢？咯。哎呀，这干板那不哈嘛咯？那是哈嘛，看老头子切死了，就捏。哈哈哈哈哈！切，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 切